가히야, 이제 너와 나 그 어떤 이유로도 만나서 난이 된다. 알고 있습니다. 다신 그 누구에게 어떤 기별이 와도 저와 만나지 않을 것입니다. 만약 하늘이 허락한다면 훗날, 먼 훗날 그때 만나자. 그대란 사랑. 예, 예. 저와. 화면 우천이만. 그 한마디 전하지 못해서 그 한 걸음 다가서지 못해서 내 눈가에 그대가 고이죠. 눈물 내리는 또 그리워지는 my love.